Hello my dear student, see the another problem. Find the angle between the surface x square plus y square plus z square is equal to 9 and z is equal to x square plus y square minus 3. So this is the angle manu find out cheyali. So first of all given two surfaces ichadu kabatti first one of the surface f anukondi, f is equal to em idi x square plus y square प्लस जेड स्क्वायर इन नाइन लेफ्ट साइड ट्रांसफर चेंज नाइन ओके वीट की नेक्स्ट अलागे जी जी इज इक्वल टू मन को जेड माइनस एक्स स्क्वायर माइनस वाई स्क्वायर प्लस थ्री ओके ट्रांसफर चेसाम लेफ्ट साइड ट्रांसफर चेस्ते प्लस माइनस होते ओके सो दी डेल एफ कनुक्कोंडि डेल एफ डेल एफ अंटे फस्ट ई रास्कोंडि दीनि विथ रेस्पेक्ट एक्स चेयंडि एक्स नि डेरिवेटिव चेस्ते एक्स स्क्वेर नि चेस्ते एमोस्तदि 2x प्लस नेक्स्ट वै जेड 9 अनेदि कांस्टेंट 0 अयिपोतदि नेक्स्ट जे इंटू विथ रेस्पेक्ट वै चेयंडि एक्स जेड 9 कांस्टेंट 0 अयिपोतदि वै स्क्वेर नि चेस्ते 2y प्लस के इंटू विथ रेस्पेक्ट जेड चेयंडि एक्स वै 0 अवुतुंदि जेड स्क्वेर नि चेस्ते 2z ओके सो एन वन अने फाइंड आउट एन वन अंटे एम लेदु डेल एफ पॉइंट एम इच्चा नीकु 2 कामा माइनस 1 कामा 2 दैट इज ईक्वल टू एक्स प्लस 2 पेट्टंडि इदि एक्स इदि वै इज जेड ओके सो इक्कड एमिदि इदि एक्स इदि वै जेड काबट्टि सब्स्टिट्यूट चेसि 2 2 जा 4 ई माइनस 2 जे वै अंटे इक्कड माइनस 1 जेड अंटे एमोस्तदि 2 2 जा 4 के दिस इज द एन वन नेक्स्ट डेल जी फाइंड आउट चेस्तुन्नाम अंटे डेल जी दैट इज ईक्वल टू ई इंटू विथ रेस्पेक्ट टू एक्स चेंज जेड इज द कांस्टेंट 0 एक्स स्क्वायर चेस्ते एमोस्तदि मनकि माइनस 2 एक्स स्क्वायर चेस्ते 2 एक्स माइनस एज इट इज गा उंदि प्लस जे इंटू विथ रेस्पेक्ट एम चेयाली वै चेयंडि जेड एक्स कांस्टेंट 0 वै स्क्वेर चेस्ते एमोस्तदि मनकि माइनस 2 वै प्लस के इंटू जेड चेस्ते 1 अवुतुंदि सो इक्कड 3 अनेदि कांस्टेंट कोट 0 अयिपोतदि सो कबट्टि पॉइंट n2 डेल z पॉइंट एम इच्चाडु नीकु 2 माइनस 1 2 ओके दैट इज ईक्वल टु 2 सब्स्टिट्यूट चेस्ते एमोस्तदि माइनस 4 i माइनस वन पड़ते प्लस जे 2 जे ओके नेक्स्ट ఏమొస్తుంది प्लस के ओके दिस इज द एन टू सो एंगल कावालि काबट्टि cos थीटा इज ईक्वल टू एन वन एन टू एन वन वेक्टर एन वन मैग्निट्यूड एन टू मैग्निट्यूड दैट इज ईक्वल टू चूँ इक 4 जा 16 ओके नेक्स्ट चूँ इक माइनस 4 2 2 जा 4 2 2 जा 4 जे इंटू जे 1 అవుతుంది जे डाट जे 1 అవుతుంది प्लस 4 होल डिवाइडेड बाय 4 स्क्वायर अंटे 16 प्लस 2 स्क्वायर अंटे 4 प्लस 4 स्क्वायर अंटे 16 नेक्स्ट नेक्स्ट 2 4 स्क्वायर अंटे 16 प्लस 2 स्क्वायर अंटे 4 प्लस 1 स्क्वायर अंटे 1 सो cos थीटा दैट इज ईक्वल टू माइनस 4 प्लस 4 कैंसिल माइनस 16 होल डिवाइडेड बाय ఇది ఏమొస్తుంది 32 36 ఓకే నెక్స్ట్ ఇది ఏమొస్తుంది 20 21 ఓకే దట్ ఇస్ ఈక్వల్ టు మైనస్ 16 బై 6 రూట్ 21 ఓకే క్యాన్సిల్ అవుతుందా 2 3 జ 3 2 జ అదే 2 8 జ సో 8 బై 3 రూట్ 21 సో మనకి యాంగిల్ కావాలి కాబట్టి థీటా దాట్ ఇస్ ఈక్వల్ టు కాస్ ఇన్వర్స్ మైనస్ 8 బై 3 రూట్ 21
that is equal to cos inverse 8 by 3 root 21. This is the angle between two surfaces. Okay, manu ee vidhanga problem angle find out cheyamante ee vidhanga manu find out cheyali. Okay, next I will explain another problem. Okay, another example. This is the one of the example. Next, another example. Chudandi, if A bar is constant vector, then prove that, grad A vector dot R vector, that is equal to A vector. A vector ani manu prove cheyalsi undanamata. Okay, A vector ani prove cheyali. Chuddam ikkada manaku a vector anedi em ikkada constant vector anadu. So I am taking A vector ante em anukundam, a1i plus a2j plus a3k. Okay, constant vector kabatti idi. So R vector, what is the R vector? Means already we know that xi plus yj plus zk. Eppudaina sare R vector ani ichadante xi plus yj plus zk ankovali. Okay, ivu ela undayi, dot product chesadu kabatti a vector and R vector dot product chudandi, I dot I 1 avute a1x plus j dot j 1 aithe a2y, z dot ఏమొస్తుంది k dot k 1 అవుతే a3z. సో ఇక్కడ I dot j గాని లేదా j dot I గాని లేదా j dot k గాని లేదా k dot j గాని, ఓకే I dot k గాని ఇవన్నీ కూడా జీరోలు అయిపోతాయి కాబట్టి డైరెక్ట్ గా మీరు సింపుల్ గా ii jj kk అని చూసుకుంటే సరిపోతుంది. దీనికి ఏం చేయమన్నాడు, గ్రాడ్ అప్లై చేయమన్నాడు. ఏమిది గ్రాడ్? A vector dot R vector, that is grad, and it is nothing but delta. Okay, A vector dot R vector, that is equal to del ante manaku telusu kada, I into dou by dou x plus j into dou by dou y plus k into dou by dou z into manaku em vachindi idi a1x a2y plus a3z a3z. Okay, that is equal to em with respect to em chestam dinlo x cheyandi, ikkada em I with respect to x chesthe 1 avutundi, ikkada a 1 vastundi. So a2 gaani a3 ivanni constant kaabatti 0 ayipothe. Plus with respect to y cheyandi em chestaru ikkada, with respect to y a1x a3z 0 ayipothe a2 j into a2. Similarly atlaga z chestam, ఈ రెండు కాన్స్టెంట్ జీరో, జెడ్ని చేస్తే 1 అవుతుంది a3. ఓకే చూడండి, ఇక్కడ a1i ప్లస్ a2j ప్లస్ a3k అంటే ఏం రాసుకోవచ్చు మనం, ఏ వారు రాసుకోవచ్చా? సో కాబట్టి ఏ వెక్టారే వచ్చింది మనకు. సో దేర్ ఫోర్ గ్రాడ్ ఏ వెక్టార్ డాట్ ఆర్ వెక్టార్ దట్ ఈజ్ ఈక్వల్ టు ఏ వెక్టార్. ఓకే, ఈ విధంగా మనం చేసుకోవాల్సి ఉందన్నమాట. సో ఐ విల్ ఎక్స్ప్లెయిన్ అనదర్ ప్రాబ్లం. హలో మై డియర్ స్టూడెంట్, సో ద ఇఫ్ డెల్ పై ఈజ్ ఈక్వల్ టు వైజెడ్ ఐ ప్లస్ జెడ్ఎక్స్ జే ప్లస్ ఎక్స్వైకే, ఫైండ్ పై ఫైండ్అవుట్ చేయమన్నాడు. ఏం చేయమన్నాడు ఇక్కడ, ఫైండ్ అనేది వాడిని ఫైండ్అవుట్ చేయాలి. ఓకే చూద్దాం. సో ఇక్కడ డెల్ అంటే ఆల్రెడీగా తెలుసు కాబట్టి మనకు ఏం రాసుకోవచ్చు, ఐ ఇంటూ డో బై డో ఎక్స్ ప్లస్ జే ఇంటూ డో బై డో వై. ఓకే, అన్నిట్లో పై ఉంది కాబట్టి పై ప్లస్ డో బై డో జెడ్ కే ఇంటూ డో బై డో జెడ్, దాట్ ఈజ్ ఈక్వల్ టు మనకి ఏమిచ్చు ఇక్కడ, వైజెడ్ ఐ ప్లస్ జెడ్ఎక్స్
जे प्लस एक्स वाई के ओके इक्वेट द कोएफिशिएंट्स ऑफ आई जे के टू वेक्टर्स मन ईक्वल चेसिनट्लयिते मन के डेल पाई बाय डो एक्स दैट इज ईक्वल टू वाई जेड सिमिलरली डो पाई बाय डो वाई डो पाई बाय डो वाई ओके दैट इज ईक्वल टू एम वस्तुंदी इक्कड जेड एक्स अदे विधंगा एम वस्तुंदी डो पाई बाय डो जेड दैट इज ईक्वल टू एक्स वाई ओके सो क्रॉस मल्टिप्लिकेशन इज ईक्वल टू एम वस्तुंदी इक्कु वाई जेड इंटू डो एक्स एम वस्तुंदी डो पाई जेड एक्स इंटू डो वाई इज ईक्वल टू एक्स वाई जेड ओके చూడండి ఇంటిగ్రేటింగ్ విత్ రెస్పెక్ట్ ఏం చేయాలి ఇక్కడ ఎక్స్ కాబట్టి వైజెడ్ అనేది కాన్స్టెంట్గా పెట్టుకోవాలి ఇంటిగ్రేటింగ్ ఆన్ బోత్ సైడ్స్ ఓకే ఇంటిగ్రల్ డో పై ఇజ్ ఈక్వల్ టు ఇంటిగ్రల్ వైజెడ్ డో ఎక్స్ సో పై ఇజ్ ఈక్వల్ టు సో ఇక్కడ విత్ రెస్పెక్ట్ ఎక్స్ కాబట్టి వైజెడ్ అనేది కాన్స్టెంట్ కాబట్టి ఎక్స్ ప్లస్ జీరో కూడా ఉండొచ్చు కాబట్టి ప్లస్ సమ్ ఏ జీరో చేస్తే ఏ వస్తుంది సో ఇవన్నీ కూడా సిమిలర్గా అలాగే వస్తాయి కాబట్టి జస్ట్ ఏదో ఒక దాన్ని మనం ఫైండ్అవుట్ చేస్తే సరిపోతుంది ఇక్కడ ఏం చేస్తాం ఒకవేళ ఫర్ ఎగ్జాంపుల్గా మీరు ఏం చేస్తారు ఇక్కడ వై చేయాలి కాబట్టి వై వస్తుంది ఇక్కడ ఏమొస్తుంది నీకు పై ఈజ్ ఈక్వల్ టు వై జెడ్ ఎక్స్ ఓకే బిహేవియర్ సేమ్ ఉంటుంది కాబట్టి ఇక్కడ కూడా ఏనే ఓకే నెక్స్ట్ ఏమి పై ఈజ్ ఈక్వల్ టు ఎక్స్ వై జెడ్ ఓకే ప్లస్ ఏ సో మనకు కావాల్సింది ఫై కాబట్టి జస్ట్ ఫై ఈజ్ ఈక్వల్ టు మీరు ఎక్స్ వై జెడ్ ప్లస్ ఏ దిస్ ఈజ్ ద స్కేలర్ ఓకే ఈ విధంగా మనం ప్రాబ్లమ్స్ అనేటివన్నీ కూడా మనం ఇలాగా చేసుకోవాల్సి ఉంటుందన్నమాట సో నెక్స్ట్ ఐ విల్ ఎక్స్ప్లెయిన్ అనదర్ ప్రాబ్లమ్ హలో మై డియర్ స్టూడెంట్ ప్రెజెంట్ ఐఎమ్ ఎక్స్ప్లెయిన్ సోలెనాయిడల్ వెక్టర్ వాట్ ఈస్ ద సోలెనాయిడల్ వెక్టర్ వీఆర్ అప్లయింగ్ ఎనీ we take any function we apply the del operator we get finally the vector is zero is known as solenoidal ante edaina oka function ane teeskunnatlayite you take f ane function f is function f is the any function okay f is the any function of the vector function of the vector vector then div f bar is equal to 0 oka vela 0 vachinatlayite dannu em antaru neeku డైవర్జెంట్ సోలినాయిడల్ అంటారు ఏమంటారు అది సోలినాయిడల్ అంటే ఏదైనా ఒక వెక్టార్ ఇస్తే దానికి డెల్ అప్లై చేస్తే జీరో వచ్చినట్లయితే దాన్ని సోలినాయిడల్ అంటారు సో యూ సీ వన్ ఆఫ్ ద ఎగ్జాంపుల్ ఎఫ్ ఇజ్ ఈక్వల్ టు ఇఫ్ ఎఫ్ ఇజ్ ఈక్వల్ టు ఎక్స్ వై స్క్వేర్ ఐ ప్లస్ టూ ఎక్స్ స్క్వేర్ వై జెడ్ జే మైనస్ త్రీ వై జెడ్ స్క్వేర్ కే ఫైండ్ డైవ్ ఎఫ్ అట్ వన్ కామా మైనస్ వన్ కామా వన్ ఓకే వన్ కామా మైనస్ వన్ కామా వన్ ఓకే సోలెనాయిడల్ అంటే మనకు డెల్ అనేది అప్లై చేస్తే జీరో రావాలి వస్తుందో లేదో చెక్ చేద్దాం ఓకే సో డైవ్ ఎఫ్ ఇజ్ ఈక్వల్ టు డైవ్ అంటే మీన్స్ డెల్ కదా అంటే డెల్ ఎఫ్ బార్ దట్ ఈజ్ డెల్ అంటే ఐ ఇంటూ డో బై డో ఎక్స్ ప్లస్ జే ఇంటూ డో బై డో వై ప్లస్ కే ఇంటూ డో బై డో జెడ్ ఎఫ్ అంటే ఏముంది ఇక్కడ ఎక్స్ వై స్క్వేర్ ఐ ప్లస్ టూ ఎక్స్ స్క్వేర్ వై జెడ్ జే
minus 3y z square k. Okay, so that is equal to with respect to and I dot I 1 out on the with respect to x and x chiyal x and just 1 out of the so just y square. Okay, next j dot j 1 with respect to y chiyal y just 1 out of the 2x square z. ఓకే ఏం చేస్తాం జే డాట్ జే వన్ డో వై అనమాట వై ఏం చేస్తే వన్ అవుతుంది. ఓకే నెక్స్ట్ కే డాట్ కే వన్ అవుతుంది విత్ రెస్పెక్ట్ ఏం చేయాలి జెడ్ చేయాలి జెడ్ స్క్వేర్ చేస్తే ఏమొస్తుంది టూ జెడ్ వస్తుంది టూ త్రీ సిక్స్ వై జెడ్ సిక్స్ వై జెడ్. ఓకే సో ఆల్రెడీగా మనకు పాయింట్ తెలుసు కాబట్టి డెల్ ఎఫ్ ఏమిచ్చాడు మనకి వన్ కామా మైనస్ వన్ కామా వన్ దాట్ ఈజ్ ఈక్వల్ టు ఏం చేస్తారు ఇక్కడ వై అంటే ఏమి ఇక్కడ మైనస్ వన్ స్క్వేర్ ప్లస్ టూ ఇంటూ వన్ స్క్వేర్ జెడ్ అంటే వన్ మైనస్ సిక్స్ ఇంటూ సిక్స్ ఇంటూ వై అంటే ఏమి ఇక్కడ మైనస్ వన్. ఓకే సిక్స్ ఇంటూ వై అంటే ఏమొస్తుంది మనకి మైనస్ వన్ జెడ్ అంటే ఏమొస్తుంది మనకి ఇక్కడ వన్ జెడ్ అంటే ఏమొస్తుంది మనకి ఇక్కడ వన్ వస్తుంది. ఓకే దాట్ ఈజ్ ఈక్వల్ టు మైనస్ వన్ స్క్వేర్ అంటే వన్ ప్లస్ టూ మైనస్ ఇంటూ మైనస్ ప్లస్ సిక్స్. ఓకే సిక్స్ సెవెన్ ఎయిట్ నైన్ వస్తుంది. సో ఇది జీరో అయిందా మనకు జీరో అయితే సోలినాయిడల్ జీరో అయితే మనకు అది సోలినాయిడల్ అవుతుంది. సో కాలేదు కాబట్టి ఇట్ ఈస్ నాట్ ఏ సోలినాయిడల్. సో ఎక్స్వై స్క్వేర్ ప్లస్ టూ ఎక్స్ స్క్వేర్ వైజెడ్ మైనస్ త్రీ వై జెడ్ స్క్వేర్ కే ఫైండ్ డైవర్జెంట్ ఆఫ్ వన్ కామ మైనస్ వన్ కామ వన్. ఓకే విత్ రెస్పెక్ట్ ఏం చేసాం ఇక్కడ ఎక్స్ చేసాం ఎక్స్ స్క్వేర్ చేస్తే టూ ఎక్స్ ఏమొస్తుంది ఇక్కడ ఎక్స్ వై స్క్వేర్ చేసి ఎక్స్ చేస్తే వన్ అవుతుంది వై స్క్వేర్ వస్తుంది అంటే టూ వై ఏమొస్తుంది ఇక్కడ మనకి చూడండి గుర్తుపెట్టుకోండి ఇక్కడ 2y కదా అంటే వై స్క్వేర్ యాజ్ ఎక్స్ చేస్తే వన్ వై స్క్వేర్ అంటే వై స్క్వేర్ విత్ రెస్పెక్ట్ ఏం చేయాలి ఇక్కడ వై చేస్తున్నాం కాబట్టి వైని చేస్తే వన్ టూ ఎక్స్ స్క్వేర్ జెడ్ జెడ్ని చేస్తే విత్ రెస్పెక్ట్ టూ జెడ్ టూ త్రీ సిక్స్ వై జెడ్. ఓకే హియర్ దెర్ ఈజ్ నో జీరో బట్ ద గివన్ వై స్క్వేర్ టూ ఎక్స్ స్క్వేర్ జెడ్ మై సిక్స్ వై జెడ్. ఓకే ఇక్కడ ఎక్స్ ప్లేస్లో వన్ పెడుతున్నాం వై ప్లేస్లో సబ్స్టిట్యూట్ చేస్తే ఏమొచ్చింది మనకి నైన్ వచ్చింది. సో ఐ విల్ ఎక్స్ప్లెయిన్ అనదర్ ప్రాబ్లం. ఓకే నెక్స్ట్ ఫైండ్ డైవ్ ఎఫ్ బార్ వెన్ F bar is equal to grad x cube plus y cube plus z cube minus 3xyz. ఓకే త్రీ ఎక్స్ వై జెడ్ మనకి ఇవ్వడం జరిగింది. మనం ఏం కనుక్కోవాలి గ్రాడ్ ఎక్స్ క్యూ వై క్యూ ప్లస్ జెడ్ క్యూబ్ అని ఫస్ట్ ఆఫ్ ఆల్ గ్రాడ్ అంటే గ్రాడియంట్ అనే అర్థం. ఓకే ఎఫ్ ఫైండ్ అవుట్ చేద్దాం ఫస్ట్. గ్రాడ్ అంటే మనకు తెలుసు ఐ ఇంటూ డో బై డో ఎక్స్ ప్లస్ జే ఇంటూ డో బై డో వై ప్లస్ కే ఇంటూ డో బై డో జెడ్. సో గ్రాడ్ మీన్స్ ఇట్ ఈస్ నథింగ్ బట్ డెల్. ఓకే ఏముంది మనకి ఎక్స్ క్యూ ప్లస్ వై క్యూ జెడ్ క్యూ మైనస్ త్రీ ఎక్స్ వై జెడ్. ఓకే దాట్ ఈజ్ ఈక్వల్ టు విత్ రెస్పెక్ట్ ఏం చేస్తారు ఇక్కడ ఎక్స్ చేయాలి ఎక్స్ క్యూబ్ చేస్తే ఏమొస్తుంది నీకు త్రీ ఎక్స్ స్క్వేర్ ఇక్కడ వై జెడ్ అనేది కాన్స్టెంట్ కూడా జీరో అయిపోతే ఏమొస్తుంది మైనస్ త్రీ వై జెడ్ ప్లస్ జే ఇంటూ విత్ రెస్పెక్ట్ టు వై చేయండి విత్ రెస్పెక్ట్ ఏం చేస్తారు ఇక్కడ వై చేయాలి వై చేస్తే ఇక్కడ ఎక్స్ కానీ జెడ్ కానీ జీరో అయిపోతే వై క్యూబ్ చేస్తే ఏమొస్తుంది త్రీ వై స్క్వేర్ మైనస్ త్రీ వై చేస్తే వన్ త్రీ ఎక్స్ జెడ్. ఓకే నెక్స్ట్ ప్లస్ జే ఇంటూ విత్ రెస్పెక్ట్ టు జెడ్ చేయండి ఏమొస్తుంది ఇక్కడ త్రీ
जेड स्क्वायर माइनस थ्री एक्स वाई. ओके सो दिस इज द ग्रैड. सो नेक्स्ट एम चेयर मन की दाखे डाइव अप्लाई चेयन अटे डाइव एफ मन की डेल अंटे आई इंटू एफ दैट इज इक्वल टू I into dou by dou x plus j into dou by dou y plus k into dou by dou z dot f bar. Okay, so ఇక్కడ I dot I 1 అవుతుంది విత్ రెస్పెక్ట్ టు దీన్ని ఏం చేయాలి x చేయండి. I dot I 1 అవుతుంది విత్ రెస్పెక్ట్ టు ఏం చేస్తారు x చేయండి. ఇక్కడ x ని చేస్తే ఏమొస్తుంది 6x x స్క్వేర్ చేస్తే 2xx దిస్ ఇస్ ద కాన్స్టెంట్ కాబట్టి 0 అయిపోతుంది ప్లస్ జే డాట్ జే వన్ అవుతుంది విత్ రెస్పెక్ట్ టు వై చేయాలి కాబట్టి ఏమొస్తుంది ఇది సిక్స్ వై. ఓకే నెక్స్ట్ ఏమి విత్ రెస్పెక్ట్ టు కాన్స్టెంట్ కాబట్టి జీరో అయిపోతాయి విత్ రెస్పెక్ట్ ఏం చేయాలి దీన్ని జెడ్ చేయాలి కాబట్టి ఏమొస్తుంది సిక్స్ జెడ్ సిక్స్ జెడ్. దిస్ ఈజ్ ద అవర్ రిక్వైర్డ్ సొల్యూషన్. ఓకే ఈ విధంగా మనము చేసుకోవాల్సి ఉంటుంది అన్నమాట. ఓకే సో ఐ విల్ ఎక్స్ప్లెయిన్ అనదర్ ప్రాబ్లం. If f is equal to x plus 3yi plus y minus 2zj plus x plus pz, z is solenoidal. ఫైండ్ పి అంటే ఇది ఇచ్చిన ప్రాబ్లం ఏది సోలెనాయిడల్ అంటున్నాడు కాబట్టి పి వాల్యూ అనేది మనం ఫైండ్అవుట్ చేయాలి. ఓకే సోలెనాయిడల్ అంటే మనకు డెల్ ఎఫ్ ఇజ్ ఈక్వల్ టు జీరో వచ్చినట్లయితే అది సోలెనాయిడల్ కాబట్టి సో ఆల్రెడీగా సోలెనాయిడలే అవుతుంది కాబట్టి పి వాల్యూ కనుక్కోమన్నాడు కాబట్టి డెల్ అంటే మనకు తెలుసు ఐ ఇంటూ డో బై డో ఎక్స్ ప్లస్ జే ఇంటూ డో బై డో వై ప్లస్ కే ఇంటూ డో బై డో జెడ్. ఇక ఏముంది మనకి ఇక్కడ ఎక్స్ ప్లస్ త్రీ వై ఐ ప్లస్ వై మైనస్ టూ జెడ్ జే ప్లస్ ఎక్స్ ప్లస్ పి జెడ్ కే దాట్ ఈజ్ ఈక్వల్ టు జీరో. ఓకే దాట్ ఈజ్ ఈక్వల్ టు ఏం చేస్తారు ఇక్కడ ఐ డాట్ ఐ వన్ అవుతుందా డో బై డో ఎక్స్ ఎక్స్ చేయండి ఎక్స్ చేస్తే వన్ వై అనేది కాన్స్టెంట్ జీరో అవుతుంది కాబట్టి ఇది వన్ ప్లస్ విత్ రెస్పెక్ట్ టు జే డాట్ జే వన్ అవుతుంది వైన్ చేస్తే వన్ అవుతుందా సో కాబట్టి అది కూడా వన్ ఇక్కడ ఈ జెడ్ అనే టర్మ్ జీరో అయిపోతుంది. సో కే డాట్ కే వన్ అవుతుందా డివైడ్ ఎక్స్ ఆఫ్ ఎక్స్ అంటే వన్ అవుతుంది కే డాట్ కే అంటే వన్ విత్ రెస్పెక్ట్ టు జెడ్ చేయండి ఎక్స్ అనేది జీరో జెడ్ని చేస్తే వన్ పి మిగులుతుంది దాట్ ఈజ్ ఈక్వల్ టు జీరో. సో కాబట్టి పి ఈజ్ ఈక్వల్ టు వన్ ప్లస్ వన్ టూ అవుతుంది ఇది తీసుకొస్తే మైనస్ టూ సో మనకు కావాల్సిన పి వాల్యూ మనకి వచ్చేసింది అనమాట. ఓకే నెక్స్ట్ ఐ విల్ ఎక్స్ప్లెయిన్ అనదర్ ప్రాబ్లం. ఐ విల్ ఎక్స్ప్లెయిన్ ద అనదర్ ప్రాబ్లం. ఓకే యు సీ అనదర్ ఎగ్జాంపుల్ ఎక్స్ ప్లస్ త్రీ వై ఐ ప్లస్ y minus 2zj plus x minus 2zk is solenoidal. Is solenoidal అని ప్రూవ్ చేయాలి. ఓకే సో మనకేమి ఇచ్చిన దాన్ని f అనుకోండి. దిస్ ఈస్ గివన్ ప్రాబ్లం f ఇస్ ఈక్వల్ టు ఎక్స్ ప్లస్ త్రీ వై ఐ ప్లస్ y minus 2z j plus x minus 2zk. ఓకే సో దీనికి ఏం చేయాలి మనము డెల్ అప్లై చేయాలి అంటే డెల్ f. సో ఫస్ట్ i పక్కన ఉన్న దాన్ని విత్ రెస్పెక్ట్ టు x పార్షియల్ డిఫరెన్షియేట్ పార్షియల్లీ విత్ రెస్పెక్ట్ టు x హియర్ విత్ రెస్పెక్ట్ టు y హియర్ విత్ రెస్పెక్ట్ టు z హియర్. సో ఫస్ట్ వాట్ ఈస్ ద డిఫరెన్షియేట్ పార్షియల్లీ విత్ రెస్పెక్ట్ x ఎక్స్ని చేస్తే ఏమొస్తుంది ఇక్కడ వన్ y టర్మ్ ఈజ్ ద కాన్స్టెంట్ జీరో విత్ రెస్పెక్ట్ ఏం చేయాలి ఇక్కడ y చేయండి y చేస్తే ఏమొస్తుంది ఇక్కడ వన్. ఓకే
నెక్స్ట్ ఇక్కడ విత్ రెస్పెక్ట్ టు జెడ్ చేయండి ఎక్స్ ని చేస్తే 0 జెడ్ ని చేస్తే 1 మైనస్ 2 దట్ ఈజ్ ఈక్వల్ టు మైనస్ 2 ప్లస్ క్యాన్సిల్ 0 సో దిస్ ఈజ్ ద సోలెనాయిడల్ సోలెనాయిడల్ అంటే ఏమి డెల్ ఎఫ్ ఈజ్ ఈక్వల్ టు 0 వచ్చినట్లయితే దట్ ఈజ్ కాల్డ్ ఏ సోలెనాయిడల్ ఓకే నెక్స్ట్ ఐ విల్ ఎక్స్ప్లెయిన్ అనదర్ మోడల్ ब्रह्मा गुरुर् विष्णु गुरुर् देवो महेश्वर गुरुर् साक्षात् परब्रह्म तस्मै श्री गुरवे